日字下面加个木系咩字嚟嘅咧？啊，个呆字唔系个呆字都唔系。嗱，如果个木字下面有个日，又系咩字嚟嘅咧？个行字唔系。咁老就学初打，学会懵啊咯。嗱，呢个字普通话读教，粤语读稿。嗱，稿字上面系一个日，下面一个木。咁上面个日系表示太阳嘅意思，下面个木系表示树木。咁树木上面可以见到个太阳，寓意系太阳升起，天地一片光明咁解。嗱，所以又引申指明亮嘅意思。嗱，喺南郊颂里面就有记载啦，如海之深，如日之稿。意思即系话好似大海一样咁深邃，好似太阳一样咁明亮嘅意思。嗱，可以组词为稿稿，即系话好明亮嘅意思。咁稿稿日出系特指太阳嘅明亮，而秋日稿稿系特指秋天嘅太阳好明亮。啊，顺便又讲下，咁呢个稿字亦都可以用作人名或者地名嘅。譬如喺山西代县有个景点叫做赵稿观，建于北魏，因为代国丞相赵稿而得名。嗱，话说喺春秋战国时期，咁赵襄子为咗扩张领土，将自己嘅姐夫，亦即系代国嘅国王，引到去山沟上面怼冧咗佢。咁后嚟代国丞相赵稿见到呢一切已经成定局啦，唯有带住自己嘅屋企人隐居喺天台山。咁传说话佢最后仲得到啊，所以后人就将赵稿隐居嘅地方叫做赵稿观啦。咁呢一个就系稿字嘅释义啦。而同个稿字结构相反嘅就系上木下日，嗱呢个字普通话读爻，粤语读秒。咁同个稿字一样，嗱上面嘅日同样系表示太阳嘅意思，而下面嘅木同样系表示树木。嗱，正话都讲咗，个稿字有个太阳喺上面嘅，所以本意系指光明明亮嘅意思。而个秒字就唔系啦，相反个太阳喺棵树下面，俾棵树遮住咗，所以寓意系太阳落日，视线系变得好差嘅，想睇远啲都睇唔到，系含有天色昏暗嘅意思。由呢个幽暗又引申为极远，由极远又引申为寻不到踪影嘅意思。嗱，譬如平时我哋经常讲嘅渺无音讯、渺然、渺远、渺如黄鹤，同样都系指冇晒消息、下落不明嘅意思。嗱，简单两个字结构一换转啫，但系意思就完全唔同。呢、这个就可以睇得出古人造字嘅智慧啦。但系呢句成语男稿女渺又系咩意思呢？嗱，继续睇落去，你仲佩服古人造字嘅智慧啊！嗱，其实男稿女渺呢个成语系嚟自古代嘅天文观测嘅，咁喺古代老百姓就会用到个稿字嚟形容太阳嘅明亮啦，而个渺字就用嚟形容星辰遥不可及、好渺茫嘅景象。咁正话都讲咗，嗱个稿字就好似太阳一样，有光明明亮嘅意思，嗱所以系表示男。咁而个渺字，嗱太阳喺下面睇唔到嘅，系表示阴，嗱所以就为女啦。咁男同女既相似又相反，用嚟隐喻男女之间既相同又相对嘅特质，亦都体现咗中华传统文化阴阳平衡、异性相吸、互相互补、和谐共处嘅思想。不过亦都有人话男稿女渺其实系体现咗古时候嘅男尊女卑嘅一种社会现象。喺古时候都系男主外女主内噶嘛，咁男子通常系负责喺外面谋生嘅，而女子通常就喺屋企负责打理家头细务，照顾老人家同埋细佬哥啦。咁男子就好似明亮嘅太阳一样，而女子就好似西下嘅太阳，形成咗男稿女渺嘅生活状态同埋社会嘅现象啦。一方面就可以反映到古人对自然界嘅变化规律嘅观察同埋总结，而另一方面从个秒字同个稿字嘅字形字义嚟睇，简单两个字就可以描述出男女关系嘅恰到好处。咁呢一个就系古人造字嘅智慧啦。嗱，今期暂时同大家分享住咁多，咁到最后又想问下你，我哋经常讲嘅三姑同埋六婆系指边三姑边六婆呢？留言话我知，我哋下期再见，拜拜。